하나님의 영광을 선포하고 하나님의 영광을 선포하고 나는 나에게 말하고 방음반에게 지식을 전하니 언어가 없고 들리는 소리도 없으나 그 소리가 어떠하기도 하고 그 말씀의 세계 끝까지 이루어진다 하느님의 해를 위하라 하늘의 전망을 겪고 잤다 해는 그 망이다 나는 생각도 없고 그 길을 다 미리 기뻐하는 장사 같아서 하늘이 그 뜻으로 나와서 하늘 전망까지 흔들며 그 목에 잡혀야 소통자고 여하의 인도가 먼저 나아야 영혼을 손잡게 하고 여하의 진문을 확실하여 문을 먼저 지혜를 확실하며 여하의 교훈은 확실한 정직하여 마음을 기쁘게 하고 여하의 개명은 숨겨 나아 눈을 밝게 하잖아 여하를 경계하는 눈은 정결하여 영혼까지 이루고 여하의 교회는 확실하여 다 흐르니 그 목과는 잘못보다 더 삶할 것이며 꿀과 싸구보다 더 넓다 또 주의 종이 이루고 경계를 받고 여하의 책임으로 사기 큰 이이다 나를 나 자기 화물을 늦게 달았다 눈물이여 나를 숨은 성원에서 벗어나게 하소서 또 주의 종으로 고급들여 지지 말게 하소 그 죄가 나를 죽지 못하게 하소서 그리하시면 내가 정직하여 그 죄가에서 벗어나게 하소서 나의 반석이 주여 나의 고속자의 신념하여 내게 밝았네 마음의 목사니 주의 앞에 일어내되기를 원한다 아멘 아! 지금 아마 기쁜 시절하고 있잖아 감제도 말하는 거야 너무 크다 전화해 주민아 주민아 주의 죄송합니다.